웃다가 재채기하다가 찔끔. 이거 그냥 나이 탓일까요? 요실금은 방광을 잡아주는 근육, 골반저근이 약해져서 생깁니다. 출산, 폐경, 비만, 노화가 주원인 탄탄했던 고무줄이 늘어난 거랑 같아요. 기침만 해도 웃기만 해도 소변이 새는 거죠. 그럼 어떻게 해야 할까요? 바로 케겔 운동입니다. 지금 해볼까요? 아랫배에 힘을 꽉, 소변 참듯이 3초. 하나, 둘, 셋. 그리고 힘 빼기. 이걸 하루 5분씩만 반복해도 약해진 근육을 다시 탄탄하게 만들 수 있어요. 조금씩 하지만 확실하게 좋아집니다. 구독과 좋아요로 함께해요.